태초에 하나님이 천지를 창조하시니라. 태초에 천지같이 깨끗하게 대께. 하늘이 너무너무 태초에 천지같이 맑아요. 근데 엄청 추워요 지금. 어저께 온 곳이에요. 담배꽁초가 너무 많아요. 담배꽁초는 쓰레기통에다 꼭 버려주세요. 담배꽁초 쓰레기통이 없으면 요런 시가랩 챙겨서 꼭 해주시고요. 담배꽁초 버리신 분들 같이 플로깅 투게더 해요. 다들 맑은 하늘같이 건강 맑으시고요. 49회차 촬영 종료합니다.